莫律師啊吼，該日也基本佢个先生吼，教大家先生，佢講佢个講師費吼，捐出來，係送大家1斤啊，還係講，還係莫做2斤米，還係做1斤米。1斤米呢，最多差毋多有2斤，2斤个，無恁多，差毋多1斤14兩。 12兩。 12兩、14兩恁樣个吼。接下來，𠊎个老師吼，何義修老師，好了，大家鼓掌。 𠊎三個平台吼，這個吼，理事長、𫣆總幹事，還有蔡老師吼，還有各位呢，這個非常熱心做馬个，客家人講做馬个，好人，大家好，大家早安。早。啊，大家很榮耀吼，這段時間呢吼，啊，承蒙吼，萬國吼，啊，好得啦，這下有電話手機个吼，有LINE。大家呢吼，也瑞燕个啊，也提供个影片吼，該影片來分大家參考。其實呢吼，做馬个東西呢吼，來講一些个吼，自古以來个係客家人啊，吼，在過年期間呢，為了保存啊，過年啊，慶生，見阿公婆，來拜拜雞鴨豬羊呢，因為這下量當多，哦，毋係講吼，像當當个食，所以發明呢，來做糟嫲呢，來摎這个肉類啊。哦，其實呢，哦，其他豆乾啊、豆腐乾啊，這佢全部做得做落去吼。哦，用來講保存來講方式啊。哦，佢節目分享个時間呢，吼，佢兜糟嫲做出來東西放落去，係放該，哦，恁講該甕个特別多啦，吼，用該灰啊，做得用玻璃啊，做得佢做無玻璃，用該灰啊，吼，放落去，做到五月節啦，吼，還毋會敗啦，還毋會敗。哦，用該酒摎糟嫲，所以呢，摎糟嫲个該吼，香氣啊，該香味呢，來吸到該肉類去。恁樣，哦，食个時間呢，吼，一旦拿出來个，剁幾多就食幾多，剁幾多食幾多，哦，然後呢，𠊎因為轉油，哦，該吼，你看該肥豬肉就會變得白白，所以出來還得吹一下，會好好食啦。哦，像𠊎媽媽呢，吼，嫁過來𠊎屋下時，吼，開始吼，跈𠊎姐婆學做糟嫲，本身呢，嘛有買了紅豆米，吼，佢个過來个，吼，有紅豆米，還有做新品哦，有做新品來賣分大家。從𠊎從60歲賣到80歲，賣到80歲，這下目前也已經120來年啦，吼，120年。做糟嫲，毋會難，只係講過程呢，愛好功夫對無？首先呢，鑊仔啊，今日洗淨愛冷燥，哦，左邊有油，左邊有水，哦，有水呢，就只要佢个，哦，紅豆米啊，吼，佢就來發酵个時間呢，係會影響呢，甚至呢會死忒，會死忒。哦，像該个影片呢，看一下該另外一个中間啊，還講這量較強多，量較強多个時間呢，係會苦忒。會苦忒，吼，這做做會苦忒吼。所以佢有隻按照黃金个比例啦，黃金比例个，𠊎媽媽到前年來講啊，你按多少了吧？𠊎媽媽今年85歲啊，叫使𠊎來啦，傳一下好散盲，小豬，對吧？一個散盲豬啊，哦，叫𠊎教佢，啊，你到底有沒錢了？來分啊，叫𠊎毋係呢，𠊎你去創啊。你還能買，還能買呢？哎，你這兩個，你買豆啊，哎，輸去了做个，該細盒啊，用該一兩啊，較啊，好，該較啊哈，對啊，較該要，一隻係倒落去，然後呢，就會2斤米啦，啊，你去創啊。講，𠊎細人啊，該人家食無夠，𠊎就細人啊。啊，媽媽吼，伊老頭老伊毋會變吼，𠊎係當然，𠊎就𠊎馬上就拿轉去。好，那馬上就拿上去稱哈，只要稱出來重量，重，這重啊，60公克啦，60還係1.6兩，1.6兩，1.6兩，好，你要講下，好，60克，60克係快2斤呢。軟糯米好，我們長糯米，長糯米哈，會食毋出來些，好，無恁糯啊，啊，無恁糯啊，好做。𠊎建議啊，用吼，軟糯米，那軟糯米炊个時間啊，莫炊到當燥，炊到當燥，這有時候呢，有些也爛啊，這樣那些呢，就會當難以發酵。當難發覺。哦，當難發覺，有兜人講愛知啊，像𠊎這時𠊎就無拿過，𠊎這分紅也無拿過。但是有兜人愛趕時間个話呢，哦，趕時間个話吼，所以這拿出來，拿到這，哦，這恁講吼，這也無中秋哦，吼，這係細也無去放落去。但是𠊎就好幼兜个時節，好幼兜个時節，再過來，吼。再過來多多个，哦，細个，哎喲，𠊎一項東西無帶到，酒無帶到，啊，我這好像還有，啊。哦，這表特別多哈，抬到來按按一下。按一下吼，就會變恁樣形吼，恁樣形吼，啊，倒落去。啊，你有看到無？這變當幼，我這這。啊，有看到吼，啊，恁樣變當幼。都係這邊呢，哈，來，好了哈，來，你試一下，來，幾粒啦，來，幼幼，差別在哪位？好，這樣像這哈，哈。 哦。 哎，恁樣哈，哎，哈。有，這樣加點。好，這係一般，這係30，哦，30 gram哦，30公克，30公克哈，這裡啊，哈。然後呢，米酒也放落去，哈，到等於冷个時間哈，這什麼？哎，這哈。也30克，30克，哈，恁樣哈。 啊，啉酒啊？ 哎，啉酒，酒摎楓樹米，哈。恁樣哈。 一定不要加鹽，放2年的。 啊，這樣哈，然後呢，哈，這落去个時節哈，這樣哈，這樣哈，慢慢。還有人啊，方向哈，當注重，照一定的方向去進來方向呀，你莫亂，你扣下，該位一下，哦，順向。這東西要按照，哦，人講順勢去做，莫進來要落落當中，然後當進來，進來亂，無啦，這味道就無香。哎呀哈，就恁慢慢哈，莫急，哦，然後呢，原來落去哦，米啊，該吼，就結團个吼，落去慢慢个，就原來，嘿，對對，你要𠊎全部就研過，非常潤，吼，嘿，落去發了一些正會吼，正會潤啊，係啊。嘿，兩個鑊啊，嘿，再過來吼，這做以後啊，切到成品呢，叫賣中間，有人講加冰糖，有人講加鹽嘛。𠊎講，𠊎屋下做咧吼，從細人係毋識加鹽加糖，但是吼，做出來吼，愛吹來食个時節啦，吹來食个時節，你正講會加嘛，加點鹽嘛，加嘛去調味啊，樣仔啦，吼。再過來咧吼，你放到該暗光肚个，這就會繼續發酵。對對對，係放在鑊肚係好咧，欸，係放在鑊肚。 不要再移位了。 嘿嘿嘿，再過來呢吼，該酒呢吼，你愛講吼，都平。好啊，還係哦，初步完成到恁樣，到時就會慢慢發，慢慢發，差不多半日啦，你再順一下，到酒接落去，係酒毋罅先就加酒落去，酒愛浸過米。哦，酒啊，愛浸過米，吼，嘿，像這吼，加兜毋怕，吼。 加落來啦。 嘿，吼，酒愛浸過米。 做得去做那個酒加落去。 做得，毋話，又好，潤潤好好啦，係啊。要得，要去慢慢加。 這是他的。 係啊，吼，係啊。 這個恁樣還能加哦。 啊，要恁樣好咧，吼。像倒這个時節吼。好咧，恁樣好咧，恁樣好咧，又愛浸過吼。哦，這樣倒恁樣係好咧。然後呢，他們半日啦，4點鐘到6點鐘，你愛順一下，順一下，到你會脹起來，就要，罅就再過加兜酒。當日來順，半日再順一擺啦。但頭下買先順好，頭下買，該米吼，後尾再酒。好，該差不多4點鐘。啊，第二日過6點鐘，第三日過半日，哦，到第四日、一日、一日，恁樣仔，吼。該講个係恁樣係完成到𠊎做粄一隻，哦，該完成幾隻做粄一隻過程啦，係啊。好，這當然就賣地點。